তে তোর ভাবিরে জিকা, তোর বাড়ি যাওয়ার লাগি কটাই মিয়া রুয়ানা। কইলাম না নি বা, আমি বেমার আছলাম রে ভাই, ও ঠান্ডা পানিত গিয়া জিম মারি গোসল করিলছিলাম না, রাস্তা শরীরে বিগড়াইয়া তাপ উঠছে, ও কুনু মন্তে আটি আইছি, আপনার শরীর উরিল বালা আছে নি তে? ও ভাই যাও, রমজানর মা, কি জি আপনে করি আমারে মাতার, কিতা রে? ও শয়তান, আমারে কিতা তুই চিনবাইরে না নি? না রে বা ভাই, কইরাম কি আপনে মানে কত সম্মানী একজন মানুষ, আস্তা জীবনও তো বিদেশ বাড়ি কাটাইয়া আইছো রে বা। ও মাই গো, ও মাই গো, ও মাই গো, ও মাই গো, তো কিতা অইছে? এলাকার নবাব অই গেলাম না কিতা? ও কটাই ভাই, 30-35 বছর ধরি খালি আইরায় আর যাইরায়, আইরায় আর যাইরায়। ইবার কত দিনর লাগি আইলায় তে? থাকবায় নি বকরা ঈদ পর্যন্ত? না রে ভাই, 34 বছর বিদেশ কাটাইলাম, আর কত? একবারে ফিনিশ অইয়া আইছি। সর্বনাশ, বুড়া দেখি একবারে দেশ ছাড়লো, আমারে কইয়া আইলো না। বালা করছো কটাই ভাই, এবলা দেখো দেশো কুন্তা করতায় পারো নি। ই তাকত আমার আছে নি রে ভাই, বুঝছত নি? এই তাকত আমার নাই দেশো কুন্তা করা। তার বাদে ওই যে আমার বড় হুয়া রমজান, ও রমজান আলীর লাগি দেখি কুন্তা করতাম পারি নি। ইখানও খারাপ নায়। আর ভাবিরে কইরাম, তুমি ইনো খাড়া অইরইছো কেনে? চা পানি কুন্তা নাই নি? ওই, ওই, এরে, আমার বন্ধুরে নানি, বিদেশি একটু চা পাতা দিয়া নানি। চা বুগাও চাইন, আমরা দুইজনে দেও, যাও। আচ্ছা, আচ্ছা, দিরাম। যাও। হুনো কটাই, ই মিডিল ইস্ট, সিডিল ইস্ট বাচ্চা কাচ্চারে পাঠাইয়া কুনু লাভ অইতো না। দেখো, ওটা ইউরোপ পাঠাইতে পারো তুমি। না, না, ও চিন্তা করলাম, ও চিন্তা করলাম, দেখি তারে যদি ইউরোপ পাঠাইতাম পারি, তে হগ্গে তার ভাই ওগুলো আফজলরে নিবা নে। আচ্ছা, আইও, ঠিক আছে। আইও, ওটা আনছো নি তো, ওটা আনছো নি, আনছো নি তো। দূর বেটা, খালি খুঁজাখুঁজি দে। ও আইজ রইছে নি, আমি তো তোর বার যাইতাম। বিদেশ থাকি আবার